హాయ్ వ్యూవర్స్ మీరు నా వీడియోస్ని youtube.com/hafizdime అని టైప్ చేసి ఇక్కడ సబ్స్క్రైబ్ బటన్ క్లిక్ చేయడం ద్వారా మీరు నా లేటెస్ట్ అప్డేట్స్ మీ మెయిల్లో పొందొచ్చు. అంతేకాకుండా timecomputer's.in అనే వెబ్సైట్ ద్వారా కూడా మీరు నా వీడియోస్ని చూడొచ్చు. వ్యూవర్స్ చూడండి, మీరు నా వీడియోస్ని మీరు చూడడమే కాకుండా ఫేస్బుక్ ద్వారా, ట్విట్టర్ ద్వారా, గూగుల్ ప్లస్ ద్వారా షేర్ చేయండి. మీకు నా వీడియో నచ్చినట్టయితే లైక్ బటన్ ప్రెస్ చేయండి. వ్యూవర్స్ చూడండి, ఒక వీడియోని ఎలా కట్ చేయాలి అంటే చూడండి, ఒక వీడియో నుంచి మనం ఏదైనా మూవీ నుంచి ఏదైనా సాంగ్ని కట్ చేయాలన్నా, లేకపోతే ఓకేనా పర్టికులర్గా ఏదైనా సీన్ని కట్ చేయాలన్నా, దానికోసం మీకు ఏదైనా కామెడీ బిట్ ఉందనుకోండి, ఆ బిట్ని కట్ చేయాలన్నా ఎలా కట్ చేస్తారంటే దానికోసం మనం ఈ సాఫ్ట్వేర్ యూజ్ చేయొచ్చు. టోటల్ వీడియో కన్వర్టర్ అనే సాఫ్ట్వేర్ యూజ్ చేసుకో. ఓకేనా, ఇది వీడియోని కట్ చేయడమే కాకుండా అంటే మనం వీడియోని కట్ చేయడమే కాకుండా వీడియోని మెర్జ్ చేసుకోవచ్చు. తర్వాత వచ్చేసి సాంగ్స్ని MP3 సాంగ్స్ని కట్ చేయొచ్చు, రింగ్ టోన్స్ని క్రియేట్ చేసేసుకోవచ్చు. తర్వాత వచ్చేసి మూవీని కన్వర్ట్ చేసుకోవచ్చు. అంటే ఫర్ ఎగ్జాంపుల్ మీరు MPEG ఫార్మాట్ నుంచి AVI ఫార్మాట్కి, AVI ఫార్మాట్ నుంచి MPEG ఫార్మాట్కి, 3GP ఫార్మాట్కి, మొబైల్లో సపోర్ట్ అయ్యే ఫార్మాట్కి ఎలా కావాలంటే అలా కన్వర్ట్ చేసేసుకోవచ్చు. దానికోసం మనం యూజ్ చేసే సాఫ్ట్వేర్ ఏంటంటే టోటల్ వీడియో కన్వర్టర్. దీనికోసం ముందు ఫర్ ఎగ్జాంపుల్ మనం చూడండి, ఒక రింగ్ టోన్ని ఎలా కట్ చేయాలి అనేది నేర్చుకుందాం ఫస్ట్. తర్వాత వీడియోని ఎట్లా కట్ చేయాలి, దాన్ని ఎలా మెర్జ్ చేయాలి, ఒక 4-5 వీడియో సాంగ్స్ని ఎలా మెర్జ్ చేయాలి అనేది కూడా నేర్చుకుందాం. సరే, ఇప్పుడు చూడండి, దానికోసం నేను ఏం చేస్తానంటే ఇక్కడ క్లిక్ చేయండి. ఆల్రెడీ టోటల్ వీడియో కన్వర్టర్ సాఫ్ట్వేర్ ఓపెన్ చేశాను. ఓపెన్ చేసిన తర్వాత ఇక్కడ క్లిక్ చేసుకుని ఇక్కడ ఏమనుంది, ఇంపోర్ట్ మీడియా ఫైల్స్ అని ఉంది. దీన్ని క్లిక్ చేద్దాం. క్లిక్ చేసుకొని మీ దగ్గర ఏమైనా సాంగ్ ఉంటే ఆ సాంగ్ని దీనిలోకి ఇన్సర్ట్ చేసుకోండి. ఓకేనా, ఫర్ ఎగ్జాంపుల్ నేను ఏదో ఒక సాంగ్ తీసేసుకున్నాను. తీసేసుకొని దీన్ని నేను ఎలా కన్వర్ట్ చేయాలనుకుంటున్నాను. అది MP3 సాంగ్, అదేంటి ఆడియో ఫైల్ నాకు కాబట్టి నేను ఇక్కడ ఏం తీసుకోవాలంటే ఆడియో ఫైల్ తీసేసుకొని, అది నాకు ఎన్లోకి కావాలి అంటే మీకు చాలా ఫార్మాట్స్ ఉంటాయి. MP2 అని ఉంది, MP3 అని ఉంది, ఇక్కడ చాలా ఫార్మాట్స్ ఉంటాయి. వేవ్ అని ఉంది. ఓకేనా, మీకు కావాల్సింది ఏంటంటే MP3. జనరల్గా మనం MP3 యూజ్ చేస్తాం కాబట్టి MP3ని క్లిక్ చేశాను. క్లిక్ చేసిన తర్వాత ఇప్పుడు దీన్ని నేను కట్ చేయాలి సాంగ్ని. దానికంటే ముందు మీరు ఏం చేస్తారంటే సాంగ్ని ప్లే చేసుకోండి. ప్లే చేసుకొని ఇక్కడ వినండి. మీరు వింటే మీకు ఏమవుతుందంటే ఇక్కడ టైమింగ్ పడుతూ ఉంటుంది మీకు. ఓకేనా, ఎన్ని సెకండ్స్, ఇప్పుడు నాకు ఈ మ్యూజిక్ కావాలనుకోండి, ఇక్కడ టైమింగ్ పడుతుందా, ఆ టైంని మీరు గుర్తుపెట్టుకోవాల్సి ఉంటుంది. ఎక్కడి నుంచి మీకు ఎక్కడి వరకు కావాలి. చూడండి, నేను నాకు ఇక్కడ నుంచి ఫర్ ఎగ్జాంపుల్ ఎన్ని సెకండ్స్ అంటే ఆ సెకండ్స్ వరకు నేను ఇక్కడ రికార్డ్ చేయాల్సి ఉంటుంది. ఆ టైంని ఫర్ ఎగ్జాంపుల్ నాకు 1 మినిట్ వరకు కావాలనుకోండి. అలాంటప్పుడు నేను ఏం చేయాలంటే సింపుల్గా దీనికి 2 వేస్ ఉంటాయి. ఒక వే ఏంటంటే మీరు ఆ సాంగ్ ప్లే అయ్యేటప్పుడు ఈ బటన్ ఉందా, దీన్ని క్లిక్ చేయండి. ఇది ఓకేనా, సెట్ యాజ్ స్టార్టింగ్ పాయింట్, తర్వాత వచ్చేసి సెట్ యాజ్ ఎండింగ్ పాయింట్ అని దీన్ని చేస్తే చేసుకోవచ్చు. అలా కాకుండా ఇంకొక సింపుల్ వే ఏంటంటే ఇక్కడ అడ్వాన్స్డ్లోకి వెళ్ళండి. అడ్వాన్స్డ్లోకి వెళ్ళిన తర్వాత మీరు ఇక్కడ చూడండి, మీకు ఇక్కడ స్టార్టింగ్ పాయింట్, ఎండింగ్ పాయింట్ అని కనిపిస్తుంది. నాకు ఎంత కావాలి, 30 సెకండ్స్ కావాలనుకోండి రింగ్ టోన్. అలాంటప్పుడు నేను ఏం చేస్తానంటే స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ఎంతవరకు కావాలో ఇవ్వండి. స్టార్టింగ్ ఇక్కడ ఇవ్వచ్చు మీరు. అంటే ఫర్ ఎగ్జాంపుల్ నాకు సాంగ్ రావడమే 1 మినిట్ నుంచి రావాలనుకోండి. ఇదేమో అవర్స్, ఇదేమో మినిట్స్, ఇదేమో సెకండ్స్. ఓకేనా, నాకేంటంటే 1 మినిట్ నుంచి సాంగ్ రావాలి అంటే నేను ఇక్కడ 1 మినిట్ ఇచ్చేసి తర్వాత ఇది కూడా తీసేసి ఎక్కడి వరకు కావాలంటే ఒక 2 మినిట్స్ వరకు కావాలి. 1 మినిట్ నుంచి 2 మినిట్స్ వరకు కావాలని ఇచ్చేసాను. ఇచ్చేసి సింపుల్గా మీరు చేయాల్సింది ఏం లేదు, ఇక్కడ కన్వర్ట్ క్లిక్ చేయడమే. కన్వర్ట్ క్లిక్ చేసిన వెంటనే మీకు ఏమవుద్దంటే అది చూడండి, మీకు ఆ సాంగ్ అనేది ఇప్పుడు కన్వర్ట్ అయిపోయింది. 1 మినిట్ నుంచి కట్ అయిపోయింది. 1 మినిట్ నుంచి ఎక్కడి వరకు చూడండి, నాకు రావడమే 1 మినిట్ నుంచి వస్తుంది. ఎక్కడి వరకు వస్తుంది అంటే 2 మినిట్స్ వరకు వస్తుంది అన్నట్టు. అట్లా మనం ఏదైనా సాంగ్ని కట్ చేయడానికి ఈ సాఫ్ట్వేర్ యూజ్ చేసుకోవచ్చు. ఓకేనా, లేకపోతే మీరు ఇక్కడ నుంచి చూడండి చేయొచ్చు. దానికోసం చూడండి, ఇక్కడ ప్లే చేయాలి. కాకపోతే ఇది కొంచెం రిస్క్తో కూడిన వ్యవహారం. చూడండి, ఇక్కడికి వచ్చేసి మీకు ఎక్కడ దాకా కావాలో అక్కడికి వచ్చిన తర్వాత ఇది క్లిక్ చేయాలి. ఇది క్లిక్ చేసిన తర్వాత మీకు ఎక్కడ వరకు ప్లే అయిందో మళ్ళీ ఇక్కడ వరకు క్లిక్ చేయాలి. క్లిక్ చేసి మళ్ళీ కన్వర్ట్ క్లిక్ చేస్తే అక్కడ నుంచి అక్కడ దాకా కట్ అయిపోతుంది అన్నట్టు. వ్యూవర్స్, మీకు నా వీడియో నచ్చినట్టయితే లైక్ బటన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.